ओके हाई फ्रेंड्स वेलकम बैक टू मन चैनल मधु पेन गेमिंग। ओके फ्रेंड्स इवाल्टी वीडियो वेसर की सो मन की वेसर की सो मे बी 9 or 9:30 कला मनक गेम अच्छे क्लोज सो एवर ओपन चेसा इंक मन के गेम ओपन अवदन सो दाने रीजन एंटे सो मन की अपडेट सो एपड़ो ये चूसा दगर दरक 3 months अनुकुंटा मे बी जुलाई नुंचि अनुकुंटा सो जुलाई मुंदे नुंचि जून अनुकुंटा ओके अप्पुडु बर्मुडा 2.4 रीमास्टर्ड वस्तुदि अप्पुडु चेप्त बट एट्टकालकैते इप्पुडैते वस्तुदि बट फ्री फायर मैक्स वच्चेसरिकि इंका नेक्स्ट इयर वस्तदन्नमाट सो फ्री फायर मैक्स अनेदि अल्टिमेट ग्राफिक्स अन्नमाट सो ओकेना अंड इदैते चाला बागुंटदि सो फस्ट आफ् आल चूसुकुंदाम मनं ट्रैनिंग ग्राउंड चूसुकुंटे गनुक मनकि इक्कड 2 guns अयिते कोत्तै राबोतुन्नायि सो इदोकटि फैरी गन अन्नमाट सो दींतो कूडा मन एनिमीस् कि अयिते डैमेज इव्वोच्चु अंड इंकोटि वच्चेसरिकि मनकि वुड पिकर् गन उंटदि सो इदि सेम मनकि एस्केएस् अंड ड्रागनो पड़ता है कदा डैमेज सो आ टाइप आफ अन्नमाट ओके अदे विधंगा मनकि डैमेज कूडा पड़ुतुंटदि ఇక్కడ చూసుకోవచ్చు ఫ్లేమ్ అన్నమాట సో ఫ్లేమ్ ట్రీట్మెంట్ గాని సంథింగ్ ఏదో ఉంది అండ్ సో ఈ విధంగా మనకి అటాచ్మెంట్స్ అన్నీ ఇక్కడ అయితే ఉంటాయి ఓకేనా సో బెస్ట్ కానివచ్చు సో ఒకసారి మనం వుడ్ పికర్ గన్ అయితే టెస్ట్ చేసి చూద్దాం ఓకే సో ట్రైనింగ్ గ్రౌండ్లో ఎలా ఉంటుంది ఏంటనేది ఒకసారి వెళ్దాం కంబ్యాట్ జోన్కి వెళ్ళిపోయి ఒకసారి చూద్దాం సో ఆ వుడ్ పికర్ గన్ సో మీరు ఇదివరకే చూస్తున్నట్టయితే ఖచ్చితంగా లైక్ చేయండి అన్నా సో ఓకేనా సో ఫస్ట్ టైం చూస్తున్నట్టయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఒకటి ఆల్లో పెట్టుకోండి ओके फस्ट थिंग चूदा सो इध मन की वुड पिकर गन समथिंग एदा कोत्त गन वच्चेसर मन की ओके सो मत्तानिकि चाला बागुंदी सो दीनी साउंड्स विंदाम ओकसारी ओके ओक स्क्रीन शॉट या गाइस ओ माय गॉड चक्कन कोडुतुंटाम कदा सो मेक तीसुकोनि अला कोडुतुंटाम सुत्तु पेट्टे सो आ साउंड अयिते वस्तुंदि सो इदि चाला बागुंदी अंड इंकोटि वच्चेसरिकि मनकि सोशल जोन लो वेहिकल्स अन्नमाट अंड मन गेम लो कूडा वेहिकल्स अयिते मे बी चेंज चेयोच्चु आर चेयर अनुकुंटा नाकु तेलिसि सो ओन्ली इदि ई फ्यूचर वच्चेसरिकि मनकि इन ट्रैनी ग्रउंड सो ट्रैनी ग्रउंड वेसर की मन की वेहिकल की हारन उ अंड स्विच आफ संथिंग कोई एक्सट्रा ऐड एक्सट्रा ऐडेस सो इत बहुत भैया सो इतर की दीन पेर वाटर कल ई मीन वाटर तिगत वेहिकल सो आ टाइप आफ वेहिकल सो दीन पेर ना कमेंटी सो मर्चीपयान ओके दी चूँ मन की नईट्रो ई मीन नईट्रोजन आक्सइड सो वे फास्ट बूस्ट होती सो चूँ बूस्ट अन्ट सो मेरे इधर चुनाव आड़कते नईट्रो इवान कार अमांत स्पीड कदा सो आ टाइप आफ अन्ट सो चला बहुत हारन से निजा रिटी सो वीटकोचे हारन सो अभी निजना चला बहुत ओकसार नईट्रो को चुदा सो इक फुल अवतू उ अंड जंप दी मल्ल अद फ्यूचर अच्छे ऐडा मन की सो इत बेटर अन्ट अंड इंका चला चला अपडेट्स उवी चुदा सो लाइन का वदा ओके इतम गुड बाया सो निजें कदा सो इतना चला बहुत अंड गाइस इंका लाइक कोई फटाक्स लाइक करो शेयर करो सब्सक्राइब करना मत बोना सो ओकेना चूसा प्रति ओक्कर लाइक चेयाली अंड इक्कड़ चूडंडि बाइक्स वच्चेसर की बाइक हारन कूडा सेम उंदि भैया अंड इक मनकि ओक कार ओकटे कदा मिगिलिंदि सो कार कूडा चूसेद्दाम ओके कार कूडा ओकसारि एला उंदि एंटि अनेदि ओकसारि टेस्ट चेद्दामा सो टेस्ट ड्राइव वेल्लिपोदाम अंड ओके एव्रीथिंग इज ओके भैया सो नेक्स्ट वच्चेसर की मन की ఎప్పటెప్పటినుంచి కాకపోతే ఇది బాగుంది ఏంటంటే చాలా పెద్ద డ్యామ్ కట్టారన్నమాట ఇక్కడ సో ఈ ఊరి పేరు ఏదో ఉంది మర్చిపోయాను సంథింగ్ సో దీని గురించి తెలిసే కనుక మీకు కింద కామెంట్ చేయండి ఐ మీన్ ఈ ఊరి పేరు ఈ సిటీ పేరు కూడా మర్చిపోయాను సో ఈ డ్యామ్ ఉన్న పేరు సో భీమాశక్తి ప్లాంటేషన్ మధ్యలో ప్లాంటేషన్ అనుకుంటా దీని పేరు కూడా మేబీ ఏదో ఒకటి ఉండొచ్చు సంథింగ్ సో ఇక్కడ చూసుకుంటే కనుక మనకేముంది ఏదో సంథింగ్ బ్రిడ్జ్ అని ఉందా లేక్ అని ఉందా ఏదో డ్యామ్ అంట సో ఏదో డ్యామ్ అని ఉంది నాకు సరిగ్గా కనిపించట్లేదు ఎనీవే గైస్ మీకు కనుక నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి ఓకే అండ్ థ్యాంక్స్ టు పీకే బూయా బాయ్ సో అతని అకౌంట్ ఇవ్వబట్టే సో నేనైతే ఈ వీడియో అయితే చేయగలుగుతున్నాను అనమాట సో ఒక్కసారి హ్యాష్ ట్యాగ్ పీకే బూయా అయితే వేసుకోండి బాయ్ కింద కామెంట్లో సో ఓకే అండ్ నెక్స్ట్ వచ్చేసరికి మనకి ఓకే మొత్తంగా అయితే డ్యామ్ అయితే బాగానే కట్టారు అండ్ మెట్లు ఏం లేకుండా డైరెక్ట్గా స్లోప్ అయితే పెట్టాడు సో కార్లు వెళ్ళడానికి కూడా బాగుంటుంది భయ్యా ఒకవేళ మీరు లాస్ట్ జోన్లో వచ్చినప్పుడు మాత్రం ఇక్కడ డ్రాప్లు వేసుకొని కార్లు వేసుకొని దాక్కుంటే ఉంటుంది భయ్యా బాబా త్వరలో మనం ఐ మీన్ రేపు వస్తుంది కదా బెర్మిడా 2.2 అప్పుడు చూద్దాం మొత్తం అన్ని ఓకే అండ్ గైస్ ఇంకా లైక్ కొట్టకపోతే ఫాస్ట్గా లైక్ చేసేసేయండి మీ ఫ్రెండ్స్ అందరికి షేర్ చేయకపోతే కమాండ్ గైస్ షేర్ చేయండి అన్న మీ ఫ్రెండ్స్ అందరికి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఓకే అండ్ నెక్స్ట్ వచ్చేసరికి మనకి భీమాశక్తి చూద్దాం సో టోటల్గా ఈ వీడియోలో అయితే మొత్తంగా అయితే అన్ని ప్లేసెస్ అయితే కవర్ చేసేస్తాను సో కానీ ఇంకా ఏమన్నా లైక్ చేయకపోతే కనుక కమాండ్ గైస్ లైక్ చేసేసి మీ ఫ్రెండ్స్ అందరికి అయితే షేర్ చేయడం మాత్రం మర్చిపోకండి అండ్ ఇది వచ్చేసరికి మనకి భీమాశక్తికి వెళ్ళే రూట్ ఉంటుంది కదా సో భీమాశక్తికి వెళ్ళే రూట్ అయితే ఇది మనకి ఎనీవే ఇదైతే చాలా బాగుంది భయ్యా నిజం చెప్తున్నా సో నాకైతే ఇది నిజంగా బాగా నచ్చిందనమాట రోడ్లు కానీ వచ్చి గ్రీనరీ అయితే అద్దరిపోయింది కదా ఇంకా సో అండ్ భీమాశక్తి సో ఇవన్నీ ఓకే సో ఇవన్నీ మీరు చూసే ఉంటారు
కొద్దిగా ఫాస్ట్ చేద్దాం. మ్యాప్ మొత్తానికి వచ్చేసరికి ఇదన్నమాట. నెక్స్ట్ వచ్చేసరికి మనకి భీమాశక్తి. సో భీమాశక్తి టవర్ కూడా చూద్దాం. సో ఇవాళ రాబోతున్న భీమాశక్తి టవర్. సో మొత్తానికి అయితే ఇవాళ అప్డేట్ చేస్తాడు అనుకుంటున్నా. సో లాస్ట్ టైం లాగా అంటే బెర్ముడా ఐ మీన్ మన క్లాస్ పాడ్ ఇచ్చాడు కదా, సో ఆ విధంగా కాకపోయినా కొద్దిగా ఫాస్ట్గా అయితే అప్డేట్ చేస్తాడైతే అనుకుంటున్నా. సో చూద్దాం మొత్తానికి ఒకసారి ఏమేమున్నాయో. అండ్ ఒకసారి ఇప్పుడు వచ్చేసరికి మనం భీమాశక్తి దగ్గరికి అయితే వెళ్ళిపోతాం. మరి భీమాశక్తి ఎలా ఉంటుంది ఏంటనేది ఒకసారి లుక్ వేసుకుందామా. సో ఇది వచ్చేసరికి మన భీమాశక్తి నుంచి కింద హౌసెస్ ఉంటాయి కదా, సో మొత్తానికి అయితే రంగులు అయితే బాగా అద్దాడు భయ్యా. సో మన ఏషియన్ పెయింట్ దగ్గర నుంచి అయితే పెయింట్ డబ్బాలు తీసుకున్నాడు. సో నాకు తెలిసి పెయింట్ డబ్బాలని మన డైమండ్స్ ఐ మీన్ మన డైమండ్స్ కొనడానికి డబ్బులు బొక్క పెట్టుకుంటాం కదా, సో ఆ బొక్క పెట్టుకున్న డబ్బులు తెలియడం అన్ని పెయింట్ డబ్బాలు కొనుమాడు నూకాడు. సో మమ్మల్ని అడిగి ఇచ్చే వాళ్ళంగా ఏదో ఒక పెయింట్ ఏంది భయ్యా వాడు మరి మన దగ్గర డైమండ్స్ దొబ్బి మరి మన పెయింట్ డబ్బాల కోసం వాడేశాడు. సో ఎనీవే మొత్తానికి అయితే అవుతుంది కానీ వచ్చి కానీ మొత్తానికి పెయింట్ అయితే మామూలు పెట్టా బాగా అద్దాడు అనమాట. సో చాలా బాగుంది. సో అండ్ ఇక్కడ మనకి భీమాశక్తి టవర్ చూద్దాం. ఓకే అంటే భీమాశక్తి టవర్ అన్నీ బాగున్నాయి భయ్యా. సో కాకపోతే నాకు బాగా నచ్చింది ఏంటంటే క్లాక్ టవర్ వేసి ఓకేనా. సో క్లాక్ టవర్ మించింది ఏది లేదు మనకి, ఇంకా ఫ్రీ ఫైర్లో అన్నట్టు ఉంది. సో భీమాశక్తి టవర్ అయితే ఇది. అండ్ ఇంకా చూద్దాం, ఇంకా మనకి చూడాల్సిన పీక్ ఉంది, అబ్జర్వేటర్ ఉంది, గ్రేవియార్డ్ ఉంది, ఇంకా చాలా ఉన్నాయి కదా. సో అన్నీ చూసేద్దాం. సో ఇంకా ఏమైనా మీరు లైక్ కొట్టకపోతే కమెంట్ గైస్ కింద లైక్ బటన్ ఉంటుంది, ఒక్కసారి లైక్ వేసేసుకోండి. మీ ఫ్రెండ్స్ అందరూ షేర్ చేయబోతే మాత్రం ఖచ్చితంగా షేర్ చేయండి భయ్యా. ఓకేనా. సో ఇది వచ్చేసరికి మనకి భీమాశక్తి టవర్ పక్కన ఉన్న ఒక బూత్ బంగ్లా అనుకోండి. సో ఓకేనా, అక్కడ మనకి కొన్ని లూట్ అయితే దొరుకుతుంది. అండ్ మీకు చూపించాల్సింది ముఖ్యంగా ఎల్షే బిల్డింగ్ అనమాట. సో ఇదైతే చాలా బాగుంటుంది భయ్యా. సో చూడండి, సో మొత్తంగా అయితే ఎల్షే బిల్డింగు కొద్దిగా ఇప్పుడు ఓకే అంటే ఆ గోడలు ఉంటాయి కదా ఎడ్జెస్, సో ఆ ఎడ్జెస్ అయితే పెంచాడు అనమాట. ఎందుకంటే ఇదివరకు మనం కవర్ పొజిషన్ తీసుకొని కాల్చినా కానీ మనకి ఎల్షే బిల్డింగ్లు ఉంటే తగులుదేవి, బట్ ఈసారి అలా కాదు. సో కొద్దిగా హైట్ అయితే పెంచాడు కాబట్టి ఇది ముఖ్యంగా మనకి ఎక్కడ ఉపయోగపడుతుంది అంటే సో పీక్ టు భీమాశక్తి వచ్చే జిప్ లైన్ దగ్గర ఒక ఎల్షే బిల్డింగ్ ఉంటుంది, అక్కడ ఉపయోగపడుతుంది. అని కూడా వచ్చేసరి మనకి క్లాక్ టవర్, ఓ మై గాడ్. సో క్లాక్ టవర్ గడియార స్తంభానికి అయితే వచ్చేసాం మనం. సో గడియార స్తంభంలో గడియారం అయితే పనిచేయదు ఎప్పుడు, అయినా కానీ మన దగ్గర డైమండ్స్ దొబ్బుతానే ఉంటాడు ఈ ఫ్రీ ఫైర్. సో అబ్బా చంపేశాడు భయ్య ఫ్రీ ఫైర్. క్లాక్ టవర్కి ఏమన్నా అందం ఇచ్చాడు చూడండి, అసలు కింద పెయింట్ డబ్బా మొత్తం వాడిని ఊకాడు. ఏదైనా అయితేనే సూపర్ ఉంది. సో మొత్తానికి అయితే చాలా బాగుంది భయ్య. క్లాక్ టవరా మజాక అన్నట్టు ఉంది. సో మొత్తం గ్రీనరీ అబ్బాబ్బా ఇల్లు చూడండి భయ్య, ఏమన్నా పెయింటింగ్ అద్దాడా. సో ఏషియన్ పెయింట్స్ లేకపోతే ఇంకేం పెయింట్స్ వేసుకొచ్చాడు, సూపర్ ఉంది భయ్య. అంటే హెడ్ షాట్ కొట్టినప్పుడు చూడండి భలే కామెడీగా ఉంటుంది. సో ఓకే, నా హెడ్ షాట్ కొట్టినప్పుడు హెడ్ షాట్ సింబల్ కదా, చాలా బాగుంది అది. అండ్ ఇంకోటి చూద్దాం మనకు వచ్చేసరికి ఆగామి కాదు. సో ఇదేం ప్లేసు, గ్రేవియార్డ్ ఆర్ అబ్జర్వేటరీ? వాట్ ఇస్ దిస్ ప్లేస్ నేమ్ యార్? వాట్ ఇస్ దిస్ ప్లేస్ నేమ్? కామెంట్ బిలో యార్, కామెంట్ బిలో. సో నేను ముందే చెప్పను, మీరే కనుక్కోవాలి. సో ఈ ప్లేస్ నేమ్ వచ్చేసరికి యాగామి గార్డెన్స్. సో దీని రీప్లేస్ ఏంటి, సెంటోసా రీప్లేస్ మనకి యాగామి గార్డెన్స్. గార్డెన్స్ వచ్చాయి, గార్డెన్స్ తోటలు వచ్చాయి, యాగామి గార్డెన్స్. అన్ని ఇండోనేషియా, సింగపూర్ ఈ పేర్లే పెడుతున్నాడు. మన తెలుగు పేరు ఒకటి పెట్టచ్చు, ఐ మీన్ ఏదో ఒకటి ఇండియా పేరు ఏదో పెట్టుంటే బాగుండి, ముంబై అనో హైదరాబాదో సంథింగ్ ఉన్నాయిగా మంచి మంచి పేర్లు, విజయవాడ, చెన్నై, కోల్కతా. సో చాలా బాగున్నాయి, ఇవన్నీ వదిలేసి ఏ బుకడా పేర్లు అన్నీ పెడతాడు. యాగామి గార్డెన్ అంట, ఏడందయా ఇది, అదేంది ఇంకోటి ఫెషర్మన్ క్రీక్ అంట. మన పేర్లు పెట్టుకోవాలి సిటీలకి, సిటీలుగా తయారు చేయండి రా బాబు అంటే ఏందో వీడు, ఆడికి ఇష్టం వచ్చినట్టు చేస్తున్నాడు ఫ్రీ ఫైర్ వీడు. అండ్ ఇది వచ్చేసరికి మనకి సెంటోసా టు పోచినాక్ బ్రిడ్జ్ అనమాట. సో ఇప్పుడు మనకి యాగామి గార్డెన్స్ టు పోచినాక్ బ్రిడ్జ్ అయితే అయిపోతుంది. సో చాలా బాగుంది భయ్యా, నిజం చెప్తున్నా హైలైట్ అనమాట, కిర్రాక్ ఉంది అంతే. సో ఎనీవే చాలా బాగుంది కదా. సో ఇక్కడ ఫ్యాను మన పీకే బుయ్యాబాయ్ అయితే ఈ కలర్ స్కిన్ అయితే తీసిండు, చాలా బాగుంది. అండ్ చెప్తున్నా కదా నాకైతే క్లాక్ టవర్ అయితే వదిలైతే ఎల్లబుద్ధి కావట్లా. సో కింద చూద్దాం అండర్ గ్రౌండ్ ఎలా ఉంది ఏంటనేది. సో కానీ అండర్ గ్రౌండ్ ఓకే, గుడ్ బై. సో చాలా బాగుంది అండర్ గ్రౌండ్ కూడా. అండ్ ఇది వచ్చేసరికి మనకి ఇక్కడ ఇద్దరిద్దరంగా అయితే కొట్టుకోవచ్చు. సో కానీ టూ స్క్వాడ్స్ కొట్టుకుంటే మాత్రం కింద హైలైట్ ఉంటాయి మొత్తం, అన్ని గన్ ఫైరింగ్ సౌండ్ అయినప్పుడు వెలిగిపోద్ది అనమాట ఈ అండర్ గ్రౌండ్ అంతా. సో కానీ అండర్ గ్రౌండ్ అంతా చాలా బాగుంటుంది. సో అండ్ నెక్స్ట్ వచ్చేసరికి ఇక్కడ మీరు ఒకవేళ వెహికల్స్ వేసుకొని బాగా అలసిపోయారనుకోండి, సో అలసిపోయినప్పుడు మీరు రెస్ట్ తీసుకోవాలంటే ఖచ్చితంగా ఇక్కడికి వచ్చి అయితే పార్క్ చేసుకోండి. సో పార్క్ చేసుకొస్తే పడుకోండి, ఎనిమిది వచ్చి మీ హెడ్ మీద కొడతారు, ఆటోమేటిక్గా మీరు పైలో కనుక అయితే వెళ్ళిపోతారు. అండ్ నెక్స్ట్ వచ్చేసరికి మనకి ఇది క్లాక్ టవర్ ఐ మీన్ కిందనున్న హౌసెస్ అనమాట. సో ఇవైతే చూడండి, సో హైట్ అయితే పెంచాడు వీటన్నిటికి. సో ఇదివరకు ఇక్కడ ఇదైతే లేదు, అంటే గోడ ఉండేది. సో ఇప్పుడు గోడ ఉన్న ప్లేస్లో కింద కొద్దిగా సిమెంట్రాలు కట్టేసి పైన ఏమో ఏదో గార్డెన్ది ఎల్లో ఐ మీన్ గ్రీన్ కలర్ అయితే పెట్టేస్తున్నాడు అంతే, అంతకుమించి చేయలేదు ఇక్కడ కదా. అండ్ నెక్స్ట్ వచ్చేసరికి చూద్దాం. సో నెక్స్ట్ మనకి ఇంకా ఏమేమి ప్లేసెస్ మిగిలిపోయినాయి, నెక్స్ట్ ఫిషర్మెన్ క్రీక్ ఒకటి మిగిలిపోయింది, అండ్ చూద్దాం అది ఒకసారి ఐ మీన్ రిమ్నామ్ విలేజ్ అనుకుంటా మేబీ అది, లేదా పీక్ చూద్దాం. సో ఓకే ఫస్ట్ ఫిషర్మెన్ క్రీక్ అంటే ఇది వచ్చేసరికి రిమ్నామ్ విలేజ్, చేపలు పట్టే వాళ్ళందరూ ఇక్కడ ఉంటారు, చేపలు పట్టే చేపల బ్యాచ్. సో చేపలు పట్టే చేపల బ్యాచ్ అంతా ఇక్కడ ఉంటుంది.
సో ఎక్కడి నుంచో మనకి చేపలు అనేది ఫుడ్ అంతా సప్లై అవుతుంటుంది చూడండి. సో చాలా బాగుంది కదా. సో చూద్దాం పైకి వెళ్దాం ఒకసారి, పైకి వెళ్ళి చూపిస్తా. సో కానీ రిమ్నామ్కి దీనికి చేంజెస్ ఏమైనాయేమో. సో కానీ చాలా చేంజెస్ అయితే జరిగినాయి మరి మన ఫ్రీ ఫైర్ మ్యాప్లో. అయితే ఈ మ్యాప్లో చాలా చేంజెస్ అయితే జరిగినాయి అయ్యో. కొబ్బరి చెట్లు అక్కడెక్కడ ఉన్నాయి. సో చేపలు పట్టే దగ్గర మరి కొబ్బరి చెట్లు ఉండాలి. మేబీ ఇది బీచ్ అనుకోండి ఇక. ఓకేనా, సో ఇదే మన బెర్ముడా మ్యాప్కి అయితే బీచ్ ఇది చూడండి. ఎక్కడ ఎక్కడ పడితే అక్కడ ఎక్కడ నాన్ స్టాప్గా కొట్టుకోవచ్చు. ఇక్కడ ఈత కొట్టుకొని ఇక సేవలు పట్టుకొని సేవలతో తినేసి ఇక్కడే బతకడం మనం హెమ్నియంలోనే. సో ఓకే ఎనీవే మొత్తంగా అయితే బాగుంది భయ్య. సో మ్యాప్ అయితే ఐ మీన్ ఫిషర్మన్ క్రీక్ సంథింగ్ ఏదో వస్తుంది. సో కానీ అడామ్స్ క్రీక్ సంథింగ్ ఏదైనా పెడతాడు వాడు, ఏ పేరు పెడతాడు వాడికి తెలియదు. అండ్ నెక్స్ట్ వచ్చేసరికి మనం చూసుకోవాల్సింది హ్యాంగర్ భయ్య. సో హ్యాంగర్లో వచ్చేసరికి మనకి ఏంటంటే ఇప్పుడు కొన్ని కొన్ని చేంజెస్ అయితే తీసుకురాబోతున్నాడు. సో ఇదివరకు మనకి జనతా గ్యారేజ్ లాంటి ఇటువంటి గోడౌన్స్ని సో కొద్దిగా పైకి అయితే పెంచేస్తాడు. ఎందుకంటే ఇదివరకు కింద కొన్నప్పుడు ఏం చేస్తారంటే మన వాళ్ళందరూ దానిపైకి ఎక్కి ఆడుకోవడానికి, అంటే ర్యాంక్ పుష్లో కదా, ర్యాంక్ పుష్ చేసినప్పుడు దానిపైకి ఎక్కేసి దానిపై పడుకునేది కదా. సో ఇప్పుడు అలా లేదు. సో ఈసారి ఏంటి పైకి పెట్టేశాడు వాడు, పైకి తీసుకెళ్ళిపోయాడు. నెక్స్ట్ చూద్దాం మనకి నెక్స్ట్ హ్యాంగర్లో ఏసీ పెట్టారంట మరి కొత్త ఏసీ. సో చూద్దాం అండి ఒకసారి. నో బ్లడ్ పెట్టుకుందాం, జోన్ వస్తుంది, జోన్ వచ్చినప్పుడు తగ్గిపోద్ది మరి, ఐ మీన్ రెడ్ కలర్లో కనిపిస్తుంది. సో అలా కనబడకుండా ఉండడం కోసం సో ఇలా చేద్దాం ఓకేనా. సో పైకి వెళ్ళిపోదాం మరి. పైకి వెళ్ళిపోతే మరి పైన ఏసీ ఉంటుంది, ఏసీ వేసుకొని ఎక్కేద్దాం. సో ఏసీ ఇదిగోండి, ఏసీ ఉంది, పెంకిటిల్లా ఉన్నాయి. సో అన్నీ బాగున్నాయి కదా, బాగున్నాయి భయ్య, అన్నీ బాగున్నాయి. అదిగో ఏసీ చెప్పానా, ఏసీ ఉంది ఇదిగో కండెన్స్ చాలా బాగుంది కదా. సో హ్యాంగర్ కూడా బాగుంది అండ్ క్లాక్ టవర్ ఎనివే మొత్తం బాగున్నాయి. అండ్ ఇప్పుడు ఒకసారి పీక్ చూద్దాం భయ్య, మనం పీక్ చూడడం మర్చిపోయామే. సో ఎందా మీకు భీమశక్తి టాప్ చూపించలేదు కదా, సో అందుకోసం కేవలం అందుకోసం మాత్రమే భీమశక్తి టాప్కి అయితే వచ్చా. అండ్ భయ్య మీరు ఒక్క లైక్ చేసుకోండి భయ్య, ఒక్క లైక్, ఒక షేర్, ఒక సబ్స్క్రైబ్. సో కానీ ఇంకా లైక్ అయిపోతారు, లైక్ వేసేసుకోండి. అండ్ ఇప్పుడు మనం ఒకసారి ఈ జిప్లైన్ ఎక్కేద్దాం. సో ఒకసారి ఏదో గన్ తీసుకుందాం, మళ్ళీ మధ్యలో ఎవడనే ఒకడక్కడ తగిలేడు అనుకో అని వేయాలి కదా మరి. సో ఒకసారి గన్ తీసేసుకున్నాం. అండ్ ఇప్పుడు జిప్లైన్ వచ్చేసరికి ఇదనమాట. సో మీరు ఒకసారి హౌసెస్ చూడొచ్చు, భలే ఉంది భయ్య, అసలు ఏదని చెప్తున్నా. సో రోడ్స్ చూద్దాం ఒకనా, రోడ్స్ కానీ వచ్చు ఒకనా. అండ్ మొత్తం గ్రీనరీ అయితే అద్భుతంగా ఉంది. సో ఫైటింగ్ సీన్స్ మాత్రం ఇక మనకి ఫ్రీ ఫైర్లో రచ్చ రంబోలా. సో అర్జెంట్గా హ్యాష్ట్యాగ్ కలహారి మ్యాప్ అని కొట్టండి భయ్య. సో ఎందుకంటే నాకు కలహారి మ్యాప్ అస్సలు నచ్చట్లా బొత్తిగా. సో చాలా చండాలంగా ఉంది మన ఫ్రీ ఫైర్లో, అతి చండాలమైన మ్యాప్ అదే. కొద్దిగా గొప్ప పొరగట్టిన నచ్చిద్దేమో కానీ ఒక కలహరి ఏంది భయ్య అది. సో ఫ్లాట్ సర్ఫేస్ లేదు అసలు, గొడవాడుకుందాం అంటే ఇప్పుడు బెర్ముడా చూడండి కొద్ది ఫ్లాట్ అన్న ఉంటుంది. కలహరి ఏంది భయ్య అది, ఏ అసలు ఫ్యాక్టరీ పైన ఫిస్ట్ అయినా కొట్టుకోవచ్చు, కలహారులు ఎక్కడ ఫిస్ట్ కొడతాం. ఆ గొడుగులో తీసుకోవాలి 100 బ్లడ్ దగ్గర కొడుతుంది భయ్య. సో కలహరి కంటే ఇదే బాగుంది. సో కానీ బెర్ముడా 2.5 ఇదే వస్తే బాగుంటుంది, ర్యాంకుల్లో కూడా చాలా బాగుంటుంది భయ్య. ఇంకా ఎక్కువసేపు ఆడాలనిపిస్తుంది బెర్ముడా 2.5లో. ఓకే సో అండ్ వీడు ఎవడో గ్లూ బాల్ వేసిండు పిల్ల కూడా ఇందాక. అండ్ వీడిదా లూట్ వేద్దాం. సో లూట్ ఓకే బాగుంటుంది ఉంది కదా, మనకి ఫస్ట్ కిల్ ఇప్పుడే ఇప్పుడే ఫస్ట్ కిల్. ఇది ఎన్నో మ్యాచ్, 5వ మ్యాచ్ అనుకోండి ఇది. అమ్మా నెక్స్ట్ మన పీకు. సో మ్యాప్లో చూస్తే మాత్రం ఏదో బూత్ బంగ్లాలా ఉంటుంది, కానీ ఓపెన్ మ్యాప్ క్లోజ్ చేసి ఇక్కడ చూస్తే కనుక అబ్బాబ్బాబ్బా. మల్టీ విండో చూద్దాం ఒకసారి. సో కానీ మల్టీ విండోలో ఏమైనా చేంజెస్ ఉన్నాయా ఆర్ లేవనేది. అండ్ సో ఇక్కడ ఏదో చేంజ్ అవుతుంది ఏంటది, మనకి ఇక్కడ ఒక చైర్ ఉండాలి, చైర్ ఉంది ఓకే మొత్తం ఓకే. అండ్ పైకి వెళ్దాం. సో పైకి వెళ్ళి ఏమైనా చేంజెస్ చేస్తే మాత్రం ఫ్రీ ఫైర్ వాడికి అర్జెంట్ ఫోన్ చేసి కంప్లైంట్ ఇవ్వాలి. ఏ ఇక్కడ డైనింగ్ టేబుల్ మిస్ అయింది, వేర్ ఇస్ మై డైనింగ్ టేబుల్ అండ్ సోఫా బెడ్ చాలా మిస్ అవుతున్నాయి. ఎవడో దొబ్బేశాడు భయ్య మన ఫ్రీ ఫైర్లీ, అమ్మ బాబాయ్ మొత్తం దొబ్బేసిండ్రోయ్. నన్ను ఇంకోటి చేశారు మనకి డబుల్ డోర్ హౌస్ పీక్లో, డబుల్ డోర్ హౌస్ చాలా బాగుంటుంది భయ్యో ఇది. అమ్మో ఈ డబుల్ డోర్ హౌస్లో ఏం చేంజెస్ చేశాడా, ఏం చేంజెస్ లేవే, ఎందుకు ఏం చేంజెస్ పెట్టలేదురా డబుల్ డోర్ హౌస్లో. డబుల్ డోర్ హౌస్ కిటికీ కూడా పెద్దది పెట్టాల, బొక్క అంతే ఉంది. అండ్ ఇప్పుడు మనం మెయిన్ హౌస్కి వెళ్దాం, కిందకి వెళ్దాం, మెయిన్ హౌస్కి వెళ్దాం, కిందకి వెళ్దాం. సో కిందకి తర్వాత అలా చూసి ఫస్ట్ ఆఫ్ ఆల్ మేము మెయిన్ హౌస్కి అయితే వెళ్ళిపోతాం పదా. సో ఓకే సో ఇది వచ్చేసరికి మనకు మెయిన్ హౌస్ అనమాట. సో గోడలు కూడా పెద్దవి కట్టేశాడు భయ్య ఇది, మరి ఇవన్నీ ఆడుంటాయి అంటే సింగపూరు, ఆ ఇండోనేషియా, జపనీస్ ఆ గోడలు ఇవన్నీ అవి తీసుకొచ్చి ప్లాస్టిక్ అతికిచ్చాడు అనమాట. మనం ఫంటూ బూతే పడిపోతాయి, లేకపోతే మన ఇండియన్ పంచిపోవాలి చూపించాం అనుకో ఆటోమేటిక్ పడిపోతాయి. సో ఓకే మొత్తానికైతే చాలా బాగుంది భయ్య. సో ఈ హౌసెస్కి లోన్ అయితే కొద్దిగా ఐ మీన్ కూల్ పెయింట్ వేసుకొచ్చినాడు. సో కానీ ఆ వైట్ కలర్ కూల్ పెయింట్ ఉంటుంది కదా, ఎండాకాలం అనుకున్నట్టున్నాడు, చలికాలంలో కూడా వేసి దొబ్బుతున్నాడు. అండ్ నెక్స్ట్ కూడా వచ్చేసరికి మనకు బంపర్ టైర్స్ చూద్దాం. సో కానీ బంపర్ టైర్స్ కూడా చాలా బాగున్నాయి. అండ్ ఇది వచ్చేసరికి మనకు పీక్ 2 LCA బిల్డింగ్ అండ్ సిమెంటెడ్ హౌస్. సో సిమెంటెడ్ హౌస్ చాలామందికి ఇష్టం, సో నాకు కూడా చాలా ఇష్టం అనమాట సిమెంటెడ్ హౌస్. సో ఎందుకంటే చాలా బాగుంటుంది, ర్యాంక్ పుష్ చేసేటప్పుడు మన ధను అన్న కూడా ఒక వీడియో అయితే చేశాడు ఓకేనా. సో అది కూడా చాలా బాగుంటుంది. సో ఒక బైక్ వేసుకొని ఎవడు పైకి రాలేడు, మనం ఎంతసేపు అని అక్కడ ఉండొచ్చు కదా. సో అలాంటివి చాలా బాగున్నాయి. అండ్ ఇది వచ్చేసరికి మనకి ఎల్షే బిల్డింగ్స్. ఇప్పుడు ఒకసారి సిమెంటెడ్ హౌస్లోకి వెళ్దాం, సిమెంటెడ్ హౌస్ ఎలా ఉంది ఏంటి అనేది ఒకసారి లుక్ వేద్దాం మరి, చల్ వెళ్దాం పదండి. సో సిమెంటెడ్ హౌస్ కూడా ఓకే
వావ్ లోన్కి వస్తే ఇంకా అద్దరిపోతుంది అయ్యో ఓహో అయ్యి పాపా ఏంటి పాపా బొజ్జున్నావా పోపో ఇంటి వాటే టైం ఇల్లు బయలుదేరి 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 బయలుదేరాలమ్మా నువ్వు బయలుదేరాలి సో గైస్ చూద్దాం ఇంకెవరైనా లైక్ కొట్టబోతే కమాండ్ అన్న లైక్ చేయండి ఇంకెవరైనా లైక్ చేయబోతే కమాండ్ గైస్ లైక్ చేసి మీ ఫ్రెండ్స్ అందరికి అయితే షేర్ చేయండి బాయ్ ఒకవేళ ఫాస్ట్గా మీ ఫ్రెండ్స్ అందరికి షేర్ చేయడం మాత్రం మర్చిపోకండి ఓకే సో ఇది మనకి ఓవరాల్గా పీక్ వచ్చేసరికి అంటే ఇప్పుడు కొద్దిగా కిందకి వెళ్దాం అదే మనకి పోచి నాక్ ఏ నాక్ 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 నాకు పో పోచి నాక్ టడా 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 పోచి నాక్ సో గైస్ పోచి నాక్ వెళ్ళిపోదాం మరి సో పోచినాకైతే ఇదిగో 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 అది పోచినాకు చూసినాను చూసినాను సో పోచినాకులు అయితే మొత్తం బాగున్నాయి అలసి బిల్డింగ్ సిమెంటెడ్ హౌస్ ఏ ఇక్కడ సిమెంటెడ్ హౌస్ బాగుంది అది ఇది ఒకటేనా ఏమో నేను చూడలేదు ఇందాక అది సో ఇది ఓకే ఇది బాగుంది అండ్ సిమెంటెడ్ హౌస్ ఏం అయ్యే ఉంటాయి ఏముంటాయి సోఫా ఉంటుంది బాత్ టబ్ ఉంటుంది బెడ్ ఉంటుంది డైనింగ్ టేబుల్ ఉంటుంది ఆరు లేకపోతే ఇంకేదైనా టేబుల్ ఉంటాయి అంతకుమించి ఏం లేదు ఇక్కడ సో మొత్తంగా అయితే నాకైతే చాలా బాగా నచ్చింది అయ్యో అరే ఇది డబుల్ డోర్ ఏంది ఇది ఎలా మార్చాడు ఇక్కడ అరే భయ్యా డబుల్ డోర్ చూడండి భయ్యా ఏమన్నా ఉందా ఇది డబుల్ డోరేనా డబుల్ డోర్ లానే లేదు అసలు ఏమన్నా మార్చాడు అక్కడికి ఇక్కడికి అబ్బా డబుల్ డోర్ పెద్ద చేశాడు భయ్యా క్లాస్కి వెళ్ళేటప్పుడు అబ్బా పిచ్చెక్కిచ్చేద్దండి ఎన్నుకోండి ఇంకా సో క్లాస్ క్వాడ్ అయితే మాత్రం నిజం చెప్తున్నా బుర్ర పాడైపోద్ది భయ్యా మీ అందరికీ గ్యారంటీగా బుర్ర పాడైపోద్ది క్లాసిక్ ఐ మీన్ క్లాస్ క్వాడ్ ఆడేటప్పుడు సో హౌసెస్ చూస్తే మాత్రం నిజంగా నాకైతే చాలా బాగా అనిపించింది సో వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి మీ ఫ్రెండ్స్ అందరికి షేర్ చేయడం మర్చిపోకండి అండ్ గాయస్ మీకు ఎవరికైనా నోటిఫికేషన్ ప్రాబ్లం ఉంటే ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన బెల్ ఐకాన్ ఒకైతే ఆల్లో పెట్టుకోండి సో ఇక నా బెల్ ఐకాన్ ఒకైతే ఆల్లో పెట్టుకోండి భయ్యా ప్లీజ్ సో ఇది మనకి డబుల్ డోర్ తీసేసి ఇక్కడ వేరే హౌస్ అయితే పెట్టినాడు ఓకేనా సో అది అది చెప్పడానికి కోసం మీకు ఐ మీన్ నాకు చూపించాను సో ఓకే ఇదేంటో మరి ఇది గ్యారేజ్ అనుకుంటా ఏదన్నా కార్ రిపేర్ అయితే వాటికి సో ఓకే అండ్ నెక్స్ట్ వచ్చేసరికి మనకి ఇంకేం మిగిలిపోయినాయి అబ్జర్వేటరీ అబ్జర్వేటరీ అండ్ గ్రేవియర్డ్ అయితే మిగిలిపోయింది సో కానీ అబ్జర్వేటరీ అండ్ గ్రేవియర్డ్ చూద్దాం భయ్యా సో ఎలా ఉంది ఏంటన్నది అమ్మ ఒక్కసారి అబ్జర్వేటరీ గ్రేవియర్డ్ చూసేద్దాం అబ్జర్వేటరీ టట్ అబ్జర్వేటరీ పాపప్ప అబ్జర్వేటరీ గ్రేవియర్డ్ అబ్జర్వేటరీ గ్రేవియర్డ్ సో అబ్జర్వేటరీ చూద్దాం సో అబ్జర్వేటరీలో మనకి ఇక్కడ హెలికాప్టర్ ల్యాండ్ అవ్వడానికి ఏదో ఉందా భయ్యో ఇది హెలికాప్టర్ ల్యాండింగ్ ప్లేస్ అనుకుంటా వెర్ ఇస్ మై హెలికాప్టర్ హెలికాప్టర్ ఎక్కడ ఉందరా రే హెలికాప్టర్ ఎక్కడ ఉంది పెట్టావు హెలికాప్టర్ ఎక్కడ పెట్టావు సో గాయస్ ఓకే మొత్తంగా బాగానే ఉన్నది అయ్యో వావ్ చాలా బాగుంది అండ్ ఎవడో కింద ఉన్నాడు ఏయ్ ఆగరాబ తమ్ముడు నేను వేసేయాలి అర్జెంటుగా సో నేను ఎందుకంటే నాకు కిందకి వెళ్ళే టైం పట్టింది సో ఇదనమాట మనకి ఏంటి అబ్జర్వేటరీ ప్లేస్ అయితే ఇది ఓకే సో ఇంకా రెండు చూడని వాళ్ళకి కోసం చూపిస్తున్న అబ్జర్వేటరీ ప్లేస్ అయితే ఇదనమాట ఓకే సో అబ్జర్వేటరీ బాగానే ఉంది అండ్ నెక్స్ట్ వచ్చేసరికి మనకి ఇంకా లాస్ట్ మిగిలిపోయింది గ్రేవియర్డ్ అబ్బా మనకి పీకే బుయ్యా బయ్య ఎమౌంట్ తీసి పెట్టలేదు ఎనీవే మనం కిందకి వెళ్ళిపోదాం ఇది లాంచ్ ప్యాడ్ అరే ఏంద్ర క్రిస్మస్ ట్రీస్ పెట్టాడు ఇక్కడ కొబ్బరి చెట్లు వేప చెట్లు క్రిస్మస్ ట్రీస్ పెట్టాడు బట్ మ్యాంగో ట్రీస్ ఎక్కడ రారే మ్యాంగో ట్రీస్ ఏది పైనాపిల్ ట్రీస్ ఏవి ఓకేనా సో ఇటువంటి ట్రీస్ కూడా పెట్టండి భయ్యా అండ్ ఇది వచ్చేసరికి మనకి ఏంటో ఈ బిల్డింగ్స్ అన్నీ పొడుగు పెంచేశాడు ఏది ఇది ఐ మీన్ గ్రేవియర్డ్ అనుకుంటా ఇది గ్రేవియర్డ్ బుల్సే కలిపి రెండు కలిపి ఒకటే చేసేసాడు సో అది కొద్దిగా ఓకే బాగానే ఉంది ప్లేసెస్ అయితే అదిరిపోయినాయి భయ్యా కాకపోతే ఇక్కడ ఫైట్ వస్తుందని తలుచుకుంటే నాకు చాలా భయం వేస్తుంది ఇక్కడ కనుక ఫైట్ వచ్చిందనుకో దబిడి దిబిడి అయిపోద్ది భయ్యో వారు వన్ సైడే సో ఓకే నా చూడండి ఏ ఇంట్లో ఎవడు దాక్కుంటే ఎవరికి అర్థం కాదురా బాబు చూడండి అసలు ఆ మెట్లు ఉన్నాయా అమ్మో పైకి వస్తే వాడు బిస్కెటే ఓన్లీ వన్స్ పసక్ అయిపోవాల్సింది వాడు సో కాకపోతే దీనికి టాప్ పైకి ఎక్కి దాక్కోవచ్చు భయ్యా ఒకవేళ లాస్ట్ వచ్చినప్పుడు దీన్ని టాప్ పైకి ఎక్కి దాక్కొని వాళ్ళని కూడా ఈజీగా సో ఇదివరకు ఏంటి బంపర్ టైర్స్ ఉండే బంపర్ టైర్స్ ఎక్కి పైకి ఎక్కాల్సి ఉండేది కానీ ఈసారి అలాగ వస్తుంది ఇంట్లో లోపలికి వెళ్ళిపోయి పైనుంచి దూకేయచ్చు ఓకే అండ్ ఇది వచ్చేసరికి మనకి బుల్సీ వెళ్ళే దగ్గర ఒక లాంచ్ ప్యాడ్ ఉంటుంది కదా ఆ లాంచ్ ప్యాడ్ వచ్చేసరికి ఇదనమాట సో ఓకే ఇది బుల్సీ అనుకుంటున్నా తెలిసి ఇదే బుల్సే మనకి ఇది ఓకేనా బుల్సే కూడా ఓకే ఏదో అట్టట్టు ఉంది అంతకుమించి ఏం లేదు బుల్సే మొత్తం ఒక పెద్ద మీన్ అకాడమీ కదా సో అకాడమీలో ఇవన్నీ స్టోర్ చేసుకోవడం అనుకుంటాయేమో లేకపోతే ప్రాక్టీస్ చేసుకోవడానికి టెన్నిస్ కానివచ్చు ఆర్ సంథింగ్ బాక్సింగ్ సో జిమ్ అలాంటివి ఇవి ఓకే ఓవరాల్గా మనకు వచ్చేసరికి మ్యాప్ అయితే ఇది భయా సో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి మీ ఫ్రెండ్స్ అందరికి షేర్ చేయడం మాత్రం మర్చిపోకండి ప్లీజ్ గైస్ షేర్ చేయడం మాత్రం మర్చిపోకండి ఓకే సో ఫాస్ట్గా లైక్ చేసేసేనా సో అంటే దెన్ టేక్ కేర్ బాయ్ బాయ్ గైస్